don't care to my things about me. Sugar, bow without me if you own. Well, relationship bottle, don't need to bottle nobody. But you be automating, must fire multiple shots at her. Because she fall in love to open this most time. 진짜, 진짜, 아, 현주한테 인터뷰. 미리 충만한, 진짜, 사이코패스. And if it's good, I'll leave you, baby, for my love. Maybe skinny at times, but I fat the rhymes. Good friend, and I mean I like a lady of her boyfriend. But she can get her toes out of the drawer, then cause I'm coming home. I don't need her attention, see that I'm a funk, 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 funk. 제가 이번에 가슴을 뻥을 안고서 슈퍼스타K 시즌2에 도전하게 됐는데요. 저만의 특별한 목소리로 높은 곳에 올라설 수 있도록 최선의 노력을 다하겠습니다. 충만한 필과 감성, 탁월한 끼로 똘똘 뭉친 실용음악과의 절대지존. 오늘도 김지수의 노래가 시작됐다. 야, 정도, 정도, 정도. 원, 투, 쓰리, 포. 항상 공연은 이렇게 시작된다. 어떤 물건이든 악기가 되고 즉석에서 신나는 리듬을 만들어내는. 다 들어왔어? 음악 학도들의 놀라운 마법이 시작된 것이다. 이보다 부러운 재주가 또 있을까? 아이들의 아지트, 연습실 주차장이 어느새 멋진 공연장이 됐다. 지난해 슈퍼스타K 최종 우승자 서인국 선배만큼 학교에서 인정받는 또 한 사람이 바로 지수다. 작년에 슈퍼스타K 서인국이 있었다면 이번에는 김지수가 꼭 될 겁니다. 화이팅! 인구경을 능가할 그런 끼를 가지고 있어요. 노래를 가장 맛있게 부르고 가장 즐길 줄 알고 느낄 줄 아는 사람이에요. 아, 네가 내 공연 이제 초청 가수로 말 커피 컬러. 네. Hey, this is the 먹을 거 많이 먹은 커피 컬러. 네, 진짜. 식용유 플러스 is the 돼지고기 and butter and 오일. 아빠 해. It's invited my concert is the 현주리 mother father. Do you hear me? I'm talking to you across the water, across the deep blue ocean, under the open sky, oh my, and baby I'm trying. 노래를 할 때면 충만하게 전해지는 그의 끼. 시도 때도 없이 불렀던 노래는 어느새 지수의 일부분이 돼버렸다. Keep you with me in my heart. And this fire. 오랜 고민과 준비 끝에 이번 슈퍼스타K 도전을 결심한 지수. 아, 이게 우승을 하면 또 앨범이 나오잖아요. 그때 이제 제가 음악을 하면서 가장 이상적인 꿈이 막 스트릿에 제 노래가 막 울려 퍼지는 그런 게 제 어려서 음악 처음 시작할 때부터의 꿈이에요. 저는 나중에라도 그냥 계속 음악할 거예요. 어떻게 되든. 그래서 해서 나중에 이제 사람들이 제 CD를 사면 그게 너무 행복할 것 같아요. 아, 얼마나 기쁠까요? 누가 한 명이라도 산다면. 들성부른 떡잎의 도전. 과연 지수는 슈퍼스타K의 주인공이 될 수 있을까?
집에서 나와 혼자 생활하기 시작한 것이 벌써 3년째. 지수는 현재 친구들과 함께 자취를 하고 있다. 누구나 그렇겠지만 떨어져 있어도 항상 그리운 이름. 우리 엄마 보면은 한번 파탈이요, 사람이. 피디님도 우리 엄마 보면 깜짝 놀랄걸요? 되게 기가 세요. 피디님 깜짝 놀라실 거예요, 엄마 보러 갈 때. 엄마라고 해서 왜 고왔던 시절이 없었겠는가. 아버지와 이혼한 후 두 형제를 홀로 맡아 키워오신 어머니. 아빠 없이 두 아들을 키워온 세월은 엄마를 더 강인한 여자로 만들었다. 모질게 세상을 살아낸 엄마를 떠올리면 어김없이 한쪽 가슴이 시큰해진다. 남들 시선들도 있고 또 남편 없이 저희 둘을 감당을 해야 되는데 그게 제일 힘드셨을 것 같아요. 옛날엔 몰랐어요. 커서야 이제 아, 엄마가 진짜 고생 많이 했구나 이런 거 알죠. 힘든 시간들을 넘어 이렇게 노래할 수 있는 지금이 지수는 어느 때보다 행복하다. 하지만 가슴 깊숙한 곳에 희미하게 남아 쉽게 지워지지 않는 이름. 아빠랑 추억 같은 거는 별로 없어요. 왜냐면 제가 기억도 안 나고요. 할머니가 먼 훗날 그 못 만나고 나서 한참 뒤에 알려주셨어요. 그러니까 니네가 이제 다 컸으니까 아빠한테 연락 한번 해보라. 재혼하신 거 같고 또 엄마도 있으시고 혹시나 아빠가 그 같이 사는 분한테 아들 있다고 말 안 했을 수도 있잖아. 왜 나는 이렇게 다른 애들은 저렇게 가족과 함께 화목하게 행복하게 잘 사는데 나는 왜 이럴까? 지수에게 아버지는 그저 아련한 기억 속의 존재일 뿐이다. 더위에 찜통이 된 자취방을 탈출해 친구들과 찾은 곳. 바로 집 근처 공원. 쳐볼래? Do you hear me? I'm talking to you across the water, across the deep blue ocean under the open sky. Oh my. And baby, I'm 지수와 룸메이트 건율이 노래 연습을 위해 자주 찾는 곳이다. I feel you whisper across the sea and keep you with me in my heart. You make it easier when life gets hard. Woo! Hey, I love you. 멋있어요! Well, you don't know me in your bed, I felt it. I tried to be chill, but you so hot that I melted. I fell right through the cracks. Now I'm trying to get back. Before the cool don't run out, I'll be giving it my best. It's not just gonna stop me, but the body to bounce. I reckon it again my turn to win some more, learn some, but I won't hesitate no more, no more. Hey, yeah. 박수! 그곳이 어디가 됐든 지수의 노래가 시작되면 이렇게 어김없이 무대가 만들어지고 그가 즐기는 노래에 관객들이 함께 즐거워한다. 원더풀 투나잇이요? 그게 뭐예요? 에릭 클랩튼? 아, 에릭 클랩튼 노래 두 개 아는데. But for now I find it's only in my dream. If I can change the world,
I will be the sunlight in your universe. Ah, 우리가 오늘 모자를 안 까놨어, 권유리. 100원짜리. 이거 열어라 그랬잖아. 앞으로 이걸로 하자. 여기 100원짜리 가득 차일 때까지 한번 노래해보자. 기분 되게 좋죠. 제 노래를 보시려고 이 더운 날씨에 계속 앉아서 봐주시는 어머님들과 또 사람들과 또 커플들과 아 이런 노래를 듣고 기분 좋아하잖아요. 아 너무 좋아요. 아, 이럴 때 진짜 보람 느껴요. 음악하는 거. 아 오늘 너무 재밌었어. 아. 아침 일찍 서둘러 집을 나선 지수. 무슨 일인지 들떠 보이는데. 네? 아 그냥 오랜만에 제 고향 가니까 좋죠. 방학을 맞아 오랜만에 청주에 다녀올 생각이다. 경로당에서 좀 더 놀지. 알았어. 이따가 도착할 때쯤에 경로당으로 가거나 아니면은 전화할게. 엄마와 친할머니가 살고 계신 곳. 지수가 어린 시절을 보낸 곳이기도 하다. 사실 지수는 엄마와 살기 전 7살 때까지 친할머니 손에서 자랐다. 청주에 올 때면 할머니를 제일 먼저 찾는 손자. 그리고 꼭 잊지 않고 챙기는 게 있다. 네, 아, 엄청 좋아요. 어렸을 때부터 맨날 사갔어요. 어렸을 때는 이제 성인이 안 돼서 못 사니까 버스 타고 와서 버스. 아이고 왔냐? 어. 아이고 언니랑 혼났다. 할머니 나 요즘 잘 되고 있어. 아이고 잘했다. 어 열심히 하고 있어. 아, 잘해야지. 응 그래야지. 나까지 나 할머니 맞다는 문제하고 그냥 받아갖고 언니랑 혼났다. 큰아빠 거요? 할머니가 살고 계신 큰아버지 댁. 깐딩이 우리 깐딩 우리 지수 엄마는 깨가는서는 이쁘지만 적수염 자자 털털하게 나가고 그랬거든. 엄마나 어디 데리고 가면 이쁘다 그랬는데. 오, 맛깔나게 생겼다. 응? 맛있게 생겼네. 아 설엔 꼭 왔어야 되는데. 그 엄마를 보고기 그렇지만 엄마를 안 보고 왔냐? 아이 이따 봐도 돼. 이따가? 응. 집에 엄마 없던? 엄마 뭐 있지. 일하지 일. 엄마 정신 없어? 정신 없지 머리 안 들고 같이 돼. 걸음도 못 댄 손자를 품어 안고 산 세월이 할머니는 얼마나 힘들고 아팠을까. 잘 먹었다. 이제야 조금씩 그 마음을 알 것도 같다. 그저 손자가 잘 되기만을 바라고 사는 할머니. 지수는 이번 슈퍼스타 K 도전 사실을 할머니께 제일 먼저 얘기하고 싶었다. 우리 대회 나간다고. 1등하면 얼마 주는 줄 알아? 몰라. 맞춰봐. 몰라. 한번 맞춰봐 그냥. 아, 아. 1등하면. 100만 원이나 주냐? 2억. 네? 2억이야 2억. 이게 뭐게 할머니 이게. 내가 이거 치면서 노래할 거야. 대회에서도 이거 치면서 내가 노래를 할 거야. 우 당신은 모르실 거야 얼마나 사랑했는지. 세월이 흘러가면은 그때선 잊을 거야. 두 눈에 넘쳐 흐르는 뜨거운 나의 눈물로 당신의 아픈 마음은 깨끗이 씻어드릴게. Oh, yeah. 당신은 모르실 거야. 할머니가 엄마였던 시절 그때의 기억이 아프지 않은 것은
주신 사랑이 그만큼 컸기 때문일 것이다. 그리고 이제 더 늦기 전에 그 사랑을 조금이라도 보답하고 싶은 마음뿐이다. 당신의 사랑은 나요. 불쌍해요 우리 지수. 고생을 많이 했어요. 애비 있는 자식이 아빠 한번 못 부르는 보고 미치겠지만은 그렇게 참고 살았어. 성공하고 우리 지수 성공해라. 알았어 알았어. 잘하고 올게. 응, 잘하고 와. 응. 아 진짜. 맨날 맨날 줬어. 알았어 알았어. 성공해. 알았어 알았어. 잘 가 할머니. 나 갈게. 오랜만에 엄마와 함께한 자리. 달라고 했더니 사실 엄마는 지수가 음악하는 걸 처음엔 크게 반대했었다. 이 노래들 사람들이 잘한다고 하니? 응. 나는 별 생각 없이 그냥 해. 나 혼자 노래 막 부르고 있다. 그리고 이러고 있다가 딱 눈을 뜨면 사람들이 다 있어. 애기 때 막 그래도 우리 가끔 봤잖아. 응. 막 우리 할머니네 집 가면 아빠 왔잖아. 그때는 응. 진짜 아빠랑 아빠 딱 가고 나면은 막 아 막 되게 슬펐단 말이야. 막 운 적도 있고. 근데 그거 저희 가끔 보고 싶고 그러니? 아. 베이스 중에선 최고라고 그랬어 맨날. 아 진짜? 어 최고라 그랬고 아빠가 없으면 팀을 못 이끈다를 정도로 아빠가 잘한다고 했어. 아 진짜? 어, 진짜. 그동안 한 진짜. 번도 들어본 적 없던 얘기. 희미한 기억 속에 있던 아버지가 자신과 같이 음악을 하던 사람이었고 실력이 뛰어난 베이시스트였다는 사실. 엄마가 감춰두었던 얘기였다. 그리고 이날 지수는 처음으로 엄마에게서 베이스 기타를 든 아버지 사진을 받았다. 아, 이거 너무 저랑 똑같지 않아요? 이거 이게 아빠 옛날에 뭐 공연하실 때 그때인가 봐요. 사진으로 처음 만난 아버지의 모습. 아 비슷해요? 어떻게? 자신과 꼭 닮은 얼굴로 그 속에서 환하게 웃고 있는 한 사람. 근데 그 사람은 이 영혼이 음악밖에 몰라. 음악을 너무너무 사랑했던 사람이야. 네가 아빠를 닮았을 거야. 아마도 베이스 기타를 집에다 감춰놓고 치지 않을까. 어, 음악밖에 몰랐어. 평소에 아빠를 그렇게 많이 생각한 건 아닌데 한 하루 이틀 지났는데 계속 아빠 생각만 나고 또 뭐야 어렸을 때 아빠 음악했던 것도 되게 자세히 막 들으니까 조금 막 마음이 좀 기분이 나쁘거나 뭐 슬프거나 이런 건 아닌데요 좀 혼란스러워요. 막연했던 그리움을 파고들기 시작한 아버지의 사진 한 장. 자신과 너무도 닮은 모습으로 베이스 기타를 들고 있는 아버지 사진을 보게 된 지금 지수는 무슨 생각을 하고 있을까?